హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ జ్యోతిస్ తెలుగిల్లు. ఈరోజు వీడియో కొంచెం డిఫరెంట్గా ఉంటుంది ఫ్రెండ్స్. ఎందుకంటే మా ఇంటికి వచ్చిన ఒక కొత్త వస్తువు, అదేంటో ఈ వీడియోలో చూసేయండి. సో ఆ వస్తువు ఏంటంటే హెవెల్స్ సీలింగ్ ఫ్యాన్ అండర్ లైట్. ఇది వచ్చేసి రిమోట్ కంట్రోల్లో చేసుకోవచ్చండి. ఇక్కడ మనకు ఈ కొన్ని ఫీచర్స్ అయితే ఇచ్చారండి. ఇందులో 3 కలర్స్ ఉన్నాయండి. మేమైతే ఐవరీ కలర్ తీసుకున్నాము. ఇంటికి ఎంత చిన్నదైనా ఏదైనా పార్సల్ వచ్చినా మా పిల్లలే ఓపెన్ చేసేస్తారండి. సో ఇది కూడా వాళ్ళే ఓపెన్ చేసేస్తున్నారు. సరే, ఈసారి మా పిల్లలు ఓపెన్ చేస్తున్నది వీడియో షేర్ చేస్తున్నాను ఫ్రెండ్స్. ఇందులో అయితే మనము ఫ్యాన్కు ఫిక్స్ చేసుకునేది ఐరన్ రాడ్ ఇచ్చారండి, 2 కేబుల్స్ ఇచ్చారు. సో సెట్ మొత్తం ఇచ్చేశారు. ఈ ఫ్యాన్ మనము స్పీడ్నైనా లైట్నైనా రిమోట్తో కంట్రోల్ చేసుకోవచ్చండి. సో ఆ రిమోట్లో పెట్టే 2 బ్యాటరీస్ కూడా వాళ్ళే ప్రొవైడ్ చేశారు. ఈ ఫ్యాన్కి వచ్చేసి కస్టమర్ ఇన్స్టాలేషన్ కూడా ఉందండి. కాకపోతే మా హస్బెండే ఫిక్స్ చేసేసారండి. సో ఇందులో మాన్యువల్ బుక్ కూడా ఇచ్చారు. కలర్ చాలా బాగుంది కదండి, ఫుల్ షైనీగా ఉంది. బాడీ అంతా అల్యూమినియంలోనే ఉంటుంది. చాలా గ్లాసీ లుక్ అయితే ఉంది. ఫ్యాన్ అయితే మాకు చాలా బాగా నచ్చింది. ఇక్కడ లైట్ పైన లాక్ అన్లాక్ అని మెన్షన్ చేశారు. దాన్ని మనం లాక్ చేసుకొని ఫిక్స్ చేసుకోవాలి. ఒకవేళ లైట్ ఏమైనా ప్రాబ్లం అయితే అన్లాక్ చేసేసుకొని మనము వేరే లైట్ను ఫిక్స్ చేసుకోవచ్చు. టోటల్ వాళ్ళే ఓపెన్ చేసేసారండి. ప్రతిదీ వాళ్ళే ఓపెన్ చేస్తూ ఉంటారు ఇంట్లో. మా బాబు అయితే ఎంత చక్కగా ఓపెన్ చేస్తున్నాడు. మేము అసలు చేయే పెట్టలేదండి, మొత్తం తనే ఓపెన్ చేశాడు. మమ్మీ వీడియో తీయి మమ్మీ అని అడుగుతున్నాడు. సో అందుకే ఈసారి వీడియో షేర్ చేస్తున్నాను ఫ్రెండ్స్. రిమోట్ అయితే చాలా ముద్దుగా చిన్నగా బాగుందండి. ఈ లైట్ను మనము రిమూవ్ చేస్తే లోపల ఇలా ఉందండి. ఇక్కడ ఫ్యాన్ బ్లేడ్స్ పైన మనకు కోడ్స్ ఇచ్చారండి. దాని ప్రకారం మనము ఫిక్స్ చేసుకోవాలి. ఈ ఫ్యాన్కి వచ్చేసి 2 ఇయర్స్ వారంటీ కూడా ఇచ్చారు. దీని ఎంఆర్పి వచ్చేసి యాక్చువల్గా 10,000 ఉందండి. కానీ మనకు ఆన్లైన్లో 7,000 నుంచి స్టార్ట్ అయ్యింది. విన్నారు కదండి, ఈ విధంగా మనము ఫ్యాన్ స్పీడ్ని అయితే 5 స్టెప్స్లో మనము కంట్రోల్ చేసుకోవచ్చు, లో టు హై. అలాగే ఈ ఫ్యాన్ లైటింగ్ అయితే సూపర్గా ఉందండి. సో మీకైతే చూడండి డిఫరెన్స్ చాలా ఉంటుంది. ఎలా మనము లైట్ని ఇంక్రీజ్ చేసుకోవచ్చో, ఎంతవరకు బ్రైట్నెస్ వస్తుందో ఒకసారి అబ్జర్వ్ చేయండి. ఫైనలీ కొత్త ఫ్యాన్ అయితే మేము ఫిక్స్ చేసేసుకున్నామండి. ఫ్యాన్ స్పీడు ఎంత హై చేసుకున్నా నాయిస్ అయితే అంతగా రావట్లేదండి. ఎయిర్ అయితే చాలా బాగా వస్తుంది. సో బిఫోర్ ఫ్యాన్ కన్నా ఈ ఫ్యాన్ అయితే మంచిగా ఉంది. ఫ్రెండ్స్, మీకు నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.